বন্ধ অইবো। অ্যাকশন অইতো না নি? অ্যাকশন অইতো না তে কিতা করতো? ই বাড়িত টাটা পড়ি গেছে, ই বাড়িত টাটা পড়ি গেছে, টাটা যদি না পড়তো, তে অ্যাকশন কইলো না নি? অ্যাকশন কইছে, কোন কমিশন কমিশন অ্যাকশন কইছে? গাছর ডাল কাটলো কেনে? হে গাছর ডাল কাটলো কেনে? ও তফুর, তফুরে গাছর ডাল কাটলো কেনে? এই মাইলে নোরা তফুরে আমি দেখিয়া দিমু কিন্তু। ওই বেটা, ওই কিতা অইছে? ই আস্তা বাড়ি মাথাত পড়লে, কারণ কিতা? ওকে। অনু তোর চিল্লাচিল্লি যন্ত্রণায় ঘরো বইতাম পারলাম না। আমি চিল্লাইতাম না। আমি সাফ করি। কে চিল্লাইছে? কুকে চিল্লাইছে। ওই কুকে চিল্লাইছে বে? আমরার বাড়ির ভিতরে চিল্লাইছে বে। আমরার বাড়ির ভিতরে তো চিল্লাইছে, এর লাগি তো আমি ঘরত আইলাম। ইতা চিল্লাইয়া রে বাবা, মাইনষরে হুনাইস না, মাইনষে আরো বাদ কইবো। এক কাম কর, ঘরো আইও। কোন ঘর? ঘরো আইতে, কোন ঘর তুই চিনস না নি? অত ঘর। ওই, অত ঘর। কিতা লাগি? ওই যে চিল্লাচিল্লি করে, আমি বারাইলেও মাইনষে কয়, "তুমরার বাড়িত কে চিল্লায় বা?" তা আমার একটা শরম নাই নি, কছাই? ওই, ওই, কিতা লাগি চিল্লায়? আল্লাহ তো মালুম, হেও জানে কিতার লাগি চিল্লায়। কুকে চিল্লায়? ও তো তেরা মিয়া চিল্লায়। তেরা মিয়া চিল্লাইতো রে, তেরা মিয়ার বাপর বাড়ি ইখান, তেরা মিয়া কেনে চিল্লাইতো? ইগু আস্তা একটা অপদার্থ আব্বা, হে কেনে চিল্লাইতো বা? তার অত জানকি কই থাকি আইলো? আইও রে পুত, ঘরো আইও। ইতা চিল্লাচিল্লি বালা নায় রে বা পুত। মাইনষে বাদ কইবো রে বা। আপনে ঘরো যাউক্কা। আচ্ছা, আমি যাইরাম কি ঘরো, আচ্ছা। তুমি ঘরো আও রে পুত। আচ্ছা। আমি চিল্লাইছি। চিল্লাইলে তো মাইনষে বাদ কইবো। বহুত বড় বাদ জিনিস, চিল্লাইতাম কেনে? আর আমি যদি চিল্লাই, আমার বাপর বাড়ির ভিতরে, চাইর দেওয়ালর ভিতরে চিল্লাইতাম। কুনুগুর ক্ষমতা আছে নি? কিন্তু কত লোক গাছ কাটলো কেনে? গাছর ডাল কাটলো কেনে বা? আমার তো কত লোক ওটা। মাতলে তো তুমি তো এবার আমি মাতিলা। মাতি আমি জানো যদি দিলাই, তুমরা কিন্তু আইতে অইতো নায়। অফিসর অফিস অকল। এই! অফিসর কিতা? কি করে? তুই কিতা আমরারে শান্তিতে থাকতে দিতে নায় নি? আরে। আমরারে অত চিল্লাইয়া চিল্লাইয়া মাতরে কেনে? কথা কস না? কে? ও তো তুমি, তুমার মাঝে বহুত বড় দোষ রে বা। আমি চিল্লাইছি, চিল্লাইলাম কেনে? তুমি কইলা চিল্লাই কেনে? আমি যখন মাতরাম না, কথা কস না, তে কথা কইলে তো আমি, আমার যেলা স্পিড আছে, আমার শরীলরও ভাই স্পিড আছে, আমার যেলা স্পিড আছে, আমি অউ স্পিডে মাতমু। আল্লায় আমারে জনকি দিছে, আমি অউ স্পিডে মাতমু। আমার সোজা কথা, তুই রে ভাই বেড়াছেড়া করিস না, যা। এই, বড় ভাইর লগে কিলা মাতে তুই জানোস না নি? কে বড় ভাই? আমি তোর বড় ভাই না নি? জি অয়। তো তুই তাই করিয়া মাতরে কেনে? রেইসে মাথাত গেলে একটা ফেস খাইলে রে ভাই, তো তুমি বুঝতায় রে বা। ধৈর্য শক্তি আল্লায় তুমরারে অত কম দিছইন রে বা ভাই, বুঝছো নি? ধৈর্য শক্তির মাথা খাইছো তুমি তাইন। এই যে ইটা বুঝো না, আমি বইতাম কুনানো, আমি বইতাম কুনানো? তুমার তান টাটা পড়ছে নি, বুঝো না কেনে? তুমার বউরে কও না বুঝতো। তুমার বউরে কইও মাঝে মাঝে। ওটা কিতা চিল্লাইয়া মাতা লাগে নি? ও, চিল্লাইতাম না। এ, ও ভাই, ওখান দেখি। ও ভাই, ও। তার চিল্লাচিল্লি জ্বালা তো ই বাড়িত থাকা যাইতো না। ও ভাবি, জোরে আজান অইছে, জোরে আজান। ও ছোট ভাই, জোরে আজান অইছে কিনা তুমি ইটা চিন্তা কররায় কেনে? ই চিল্লাইরায় কেনে, মাইনষে কিতা কইবো, বুঝো না নি? গ্রামের মাইনষে তো খারাপ কইবো আমরারে। ওই খারাপ কইবো তো। তে তোর জামাই ইখান বুঝে না, তারে কয়, হে বুঝে না নি ইখান। তুই বুঝস না নি ইখান। দেখছস? ইয়াল্লা, ছোট ভাই, তাইন তুমার বড় ভাই। ও। ইলা মাতন নাই, বুঝো না। তাইন আমার বড় ভাই, আমি জানি না, তাইন আমার বড় ভাই। ও বাবা, তাই আমার বড় ভাই কেনে? বড় ভাই, ছোট ভাই। আস্তে মাতরে বা, তুই একটু সাউন্ড কমাইয়া মাতস না। ওই। ও ছোট গাঁওর মানষে কিতা কয়? তোর মাতর জ্বালায়। ও, বাদ তুমি শান্ত না, সকলে এক লগে চিল্লাইলে অইবো নি। ও, ওই, ওই, জামাই বউ পাগল অই যাও। খাইলো আমারে, খাইলো। আমার গু মরি গেছে এর লাগি। তুমি ইতা করো, ইতা করো। আচ্ছা, হুনো আমার কথা। আমার বউ নানি? এই, তুই বিয়া করছস, তোর খালি বউ আছে, আমার বউ নানি? তুই কছাইন, তুই ওখানে ভাই, ওখানে কই রে ভাই? ও ছোট ভাই, আমি তুমারে বুঝাইয়া কই, তুমি একটু হুনো। কেনে অত চিল্লাইরায়? চিল্লাইও না। বাড়িত যদি ইতলা চিল্লাও, মাইনষে খারাপ কইবো। ইটা তো বুঝরায়। আর খারাপ কইলে কিতা অইবো? বাড়ির বদনাম অইবো। আমি ওলা, ওলা, OLA, OLA. আতলামো, দেখি। আতলামো। ওরা পাগল নাকি? আমার কথাটা হুনো। বাড়ির আমরার বদনাম অইবো। আমার হরে ইজ্জত নষ্ট অইবো। তোর বিয়া আর অইতো না। এই বাড়িত বদনাম অইলে। আমি তুমার ভাইর বউ, চিল্লাইও না। আমার হরর একটা সম্মান আছে। আছে। ইটা তুমি নষ্ট কররায় কেনে, কও চাই। দূর যা, তোর হউর তো আমার বাপ। আর আমার বাপর যদি ইজ্জত যাইতো, তো আমারও ইজ্জত যাইবো, একটু বুঝছ না নি তুমি? যাও চাই, তুমি একটু ঘরো যাও। শান্তি অইয়া ঘরো গিয়া বও, যাও। যা, ঘরো যা। যাও, কাজলি চিল্লাইবো, যাও গি। যা। আচ্ছা রে ভাই, মারতা না রে বা। ও কাজলি। এই, কাই, ও, বউরে ডাকে না। যাও গি, আমার কাছে আমরা যাইরাম গি, তুমার বউ আইয়া যে সময় চিল্লাইবা, সময় ঠিক অই যাইবো। কাজলি। আইতো না, আইতো না। এই, ঘরো আটো। কাজলি, তুই আইয়া সামলা, আমরা যাইরাম গি। আটো। আমার যদি শক্তি থাকতো, উপরে দি ওলা বাইয়া উঠি হামাই গেলাম না, তোমরা করো, বুঝছো নি? উপরে দি বাইয়া উঠি হামাই গেলাম না, মাতরাম না করি। আমারে, ও কাজলি, আমারে কাউন্টার দিয়া গেছে গি, জামাই বউয়ে কাউন্টার দিয়া গেছে গি। ও কাজলি, ও কাজলি, জামাই বউয়ে কাউন্টার দিয়া গেছে গি আমারে। জামাইও মাতিছে, জামাইও মাতে, বউও মাতে, জামাইও মাতে, বউও মাতে। এখন আমি তেরা মিয়া কই দিতাম? এই যে, এই যে, তারা চায় আমারে, আমারে চায়, আমারে চায়, তারা জানে মারে। তারা আমারে চায় জানে মারে। কিতা অইছে? কিতা অইছে? চিল্লাইয়া যে বাড়ি মাথা তুলিলে কেনে? কিতা সমস্যা? তুমারে যে কুন সময় থাকি কইরা যে বাড়িত যাইতায়, বাড়ি ঘরর ভিতর ঢুকতায়, ঢুকো না কেনে? বাইরে কিতা লাগি? হ্যাঁ? বুঝলাম না। ই বাবুসাদি উবাই থাকছো কেনে? মাতো না কেনে? শীত আমার লাগে না, তুমারে দেখিয়া শীত লাগি যায়। শীত যদি করে না নি, তুমি শীতর আগে, ও কাজলি, শীত লাগার আগে না নি, তুমি সারা শরীরে তেল দিবায়। সারা শরীরে তেল দিলে পরে যদি না নি তুমি ও গোসল করো, শীত লাগতো না। আচ্ছা, ও যে চিল্লাইরায়, ও তো চিল্লাইরায় কেনে? আজকে অত উদাই গেলায় কেনে? কিতা সমস্যা তুমার, কও চাই? তুমারে না করছি আমি চিল্লাচিল্লি করতায় না? তুমার হাত সামনে নেও, ওলা সামনে নেও। একটা জিনিস কই, সামনে, ওলা সামনে নেও। নিছি। ওগুর বাউয়েদি কুন গাছ দেখরায় নি? বাউয়েদি কুন গাছ? ও তো গাছ। কিতা অইছে? তফুর আলিয়ে, তফুর আলিয়ে গাছর ডাল কাটছে। আমরার গাছর ডাল হে কেনে কাটবো? তার বাপর ক্ষমতা। তার বাপর ক্ষমতা, হে কেনে কাটবো? ওগু উচিত নি। যাও, মাইর ধরি যাও। কুকুরে। মাইর ধরিলাও গিয়া এখন। হালে মার। তফুর আলিয়ে যখন কাটিলাইছে, তে যাও তুমি মাইর ধরিলাও। অত তো করতায় না নি? না। অত তো করতায়। মাইর করলে আমার বাপর বদনাম অইবো। আর ও মানষে নালত দিবো, আমার বাপরে নালত দিবো। ইখান তুমি বুঝো নি? ইখান যদি বুঝতায়, তে তো চিল্লাই। ও ভাই, ও ভাই, ভাবি আমার লগে, ও ভাই, মাইর তুমি। কিতা সমস্যা? কিতা সমস্যা? তুমার যে অত সময় ধরি তারে না কররা, আমি হুনরাম না? তুমি কিতা মনো করছো? আমার ঘরো কাম থাকলে আমার বাইরে চউখ থাকে, তুমার লাগি। তুমি কিতা মনো করছো? কিতা করছো? হ্যাঁ? তুমারে না করছি চিল্লাইতায় না? তুমি আজকে অত উদাই গেলায় কেনে? কেনে? কও আমারে। আল্লায় গজব ফালাই দিবা, আমি চিল্লাইতাম। আমি চিল্লাইতাম মানে। চিল্লাইলে মানষে কিতা কইবো? চিল্লাইলে মানষে কইবো, কিতা কররায়? চিল্লাইলে মানষে কইবো পাগল। চিল্লাইলে তুমি পাগলর থাকি যদি কুনু কিছু থাকে, অগু তুমি। ওই, ওই, তো বড় কুনটা, কুনু মন্ত্রী মিনিস্টার নি। তে আমার, মনো করো আমি মন্ত্রী বালা, পাগল থাকি আর বড় কিছু অইলে মন্ত্রী মিনিস্টার নি। এরে, পাগলামি একদিনে ছাড়াই দিমু কইলাম। চুপে চাপে ঘরো আও। কিতা লাগাইছো তুমি? হ্যাঁ? তুমারে না করছি না তুমি আস্তে আস্তে মাততায়। অত জোরে মাতো কেনে? ঘরো আও, ঘরো আও। মা, এই দুন ধরি উবাই থাকলায় কেনে? আমি দুখ পাইছি না। তুমি কও, আমি দুখ পাইছি না। তুমি যাইতায় নি না যাইতায় না? আমার কিন্তু আরো কাম আছে। তুমার তলে, তুমার লাগি আমার বইতা লইতো না, যাও। ঠিক তুমি দিরায়। তুমি দুয়ারি লইরায় তো কেনে ইতা কররায়? এবার তখন আমি গাছর ডাল কাটতে দিতে পারি। হো, ঘুরি ফিরি বটর তলে, আল্লাহ রে বাল্লা, আমি কই যাইতাম? তুমারে কইছি আমি ঘরো আইতায়। আমি একবার কই দিই, আমি একবার কই দিই। তুই, এই, মুখ বন্ধ করো। আটো ঘরো, আটো। ও বেটি ভূত, তুমি আইলায় তারে নিতা, এখন থাকি দুইওজনে মিল্লা বাজার লাগাইলে, আমি কুনতা বুঝলাম না। কিতা অইছে? তোর কিতা অইছে? তোরে অখনে কইরাম ঘরো যাইবার লাগি, ঘরো যাইরে না। যা চাই, বৌমার লগে ঘরো যা। আমি আই বাজার থনে, ঘরো যা। কিতা লাগাইছইন বাড়ির মাঝে? ও যে আমি কই। ওই যে হে যে একটা মাত মাতলো, ও মাতটা কাটলো নি তার? ও তার মাত কাটলো নি? ওই যে বুড়ায় মাতিয়া গেল। অতা কি জাতি মাত মাতলা? অতা কি জাতি মাত মাতলা? বাপরে কেউ ইলাখান মাতায় নি? হে? তুমার লাগি যখন আব্বায় আমারে কথা কুনতা কইয়া গেলা, কেনে কইলা? তুমার তো মান ইজ্জত কিচ্ছু নাই, আমারও রাখরায় না এখন। ও। বাপরে অলা মাতায় নি মানষে? তে আব্বায় যে অলা মাতিয়া গেল। আব্বায় যে অলা মাতিয়া গেলা। ও তো অলা কইতা, আব্বায় যে অলা মাতিয়া গেলা। কেনে মাতিয়া গেছইন? তুমার খাইছলতে মাতিয়া। কেনে মাতিয়া গেলা? আমি তারে জিজ্ঞা করতাম। এই! কিতা লাগি মাতিয়া গেলা? কই যাও? কই যাও? তুমি চিল্লাইছো, তুমি চিল্লাইছো, আমারে কুদাইতো কিতা লাগি? এই! এই, হিরণ, হিরণ মিয়া, তুই বাপরে কেউ ইলা মাতায় নি? বাপরে কেউ ইলা মাতায় নি? হিরণ ও ভাই, ভাবি, তাই আমারে তো মুখো মারি। এই, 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 চুপ থাকো, চুপ থাকো। তুমারে না করছি আমি বাপরে ইলা মাতাইতা। ই ঘরো আমার স্বাধীনতা নাই। তুমরা খালি মাততায়, তুমরা হাবি গুষ্টি খালি মাততায়। আমার কুনু স্বাধীনতা নাই, কারণটা কিতা? আমি না করছি তুমার স্বাধীনতা নাই? তুমি আস্তে কুনু জিনিস করতে পারো না। তুমার লাগি আমার গলা ভাঙ্গিলায়, চিল্লাইতে চিল্লাইতে। ওলা ঠেলা দিয়ে আমি সাদর উপরে বাজি দিছি। এ কোন পাগলামি আরম্ভ করলে? সারা দুনিয়া দেখলি বুঝছো কি? আচ্ছা, তুমি কিতা কিতা দেখছি আমি তুমারে কইমু। তুমার কষ্টটা উঠা লাগতো না। ঘরো আও, ঘরো আইলে কইবায়। আও। আল্লাহর ওয়াস্তে আমারে উদ্ধার করো, ঘরো আও। যাও, আটো। তুমি যাও আগে। তুমি যাও। আমি আইলাম। তুমি আবার সিলাইন লাগাই দিবা। না, লাগাইতাম না সিলাইন। তুমার কথায় কথায়। ঘরো আও। এই, এই, এই। এত সময় ধরি মাতলাম, ঘরো আও। কই যাবো দাও না। এ, কই গেলা? ও ভাই, ওখান থেকে একটু। বও। কিতা অইছে? কও চাই। তেরা মিয়া তো ইদানিং পাগলামি একটু বেশি করে। ওই, বেশিও কররা। হ্যাঁ। একটা ভালা ডাক্তার দেখাও না মানে। আর কত ডাক্তার দেখাইতাম, কও চাইন দেখি? ডাক্তার দেখাইতে দেখাইতে তো সব ডাক্তার শেষ সিলেটো। শেষ বলতে তো শেষ নায়। তুমরা ঢাকাত নেও, যদি অনো শেষ অই যায়, ঢাকাত নিয়া দেখাও কিতা অবস্থা। আসলে তারে ঢাকাত নিয়াও লাভ নাই, তার অন্য সমস্যা আছে। আমরার ইনো একটা গাছ আছে, ই গাছর ডাল কাটলে তার ই সমস্যাটা করে। ও হুনো চাই, এক কথা কইলায়, ই সমস্যা যদি অয়, তে আমরার অয় না কেনে? ডাল কাটলে খালি তার একলা অওয়ার কথা আছিল নি, তুমার অওয়ার কথা আছিল, আমার অওয়ার কথা আছিল, কাজলের অওয়ার কথা আছিল, এমনকি আব্বারও তো সমস্যাটা অওয়ার কথা আছিল। তুমার যা আলতু ফালতু মাত, ইতা ভুয়া মাত। আমার মাথাত কুন্তা ঢুকের না। আমি দোকানদারি করি, আব্বায় দোকানদারি করইন, তারে দোকানো নেই না। ই পাগলামির কারণে ই গাঁওত মান সম্মান লইয়া থাকতাম পারলাম না। আচ্ছা, বাদ দেও, তুমি এখন বও, আমি তোমার লাগি চা বানাই লই। এমনে সবটা ঠিক অই যাইবো, দেখো। ওই রে আমার যতনের পাখি, ও মন শুয়ারে, একবার পিঞ্জিরায় আও দেখি। সোনারু। তুমি ইনো বইলা কেনে? তুমি ইনো বইলা কেনে? ইনো বওয়ার জাগা নি? না, আমি বইছি না। তে? বইতাম আছলাম, আমি উঠি গেছি। যখন দেখছি কোমরর মাঝে বহুত সুন্দরী খাড়া। এই সময় তো কইলে না, তুমি খাড়া কেনে, আমি বই। কেনে? তুমি তো এই সময় ভদ্রতা দেখাইছো না। ঘরো কিতা আর জাগা নাই বওয়ার? আছে। হ্যাঁ? পালং আছে, ইনো সোফা আছে, ইনো বইতে পারো না? ইনো বইতে পারো না? তো। ইনো বইলে না। অত সময় ধরি আমারে থ্রেট দিলা, থ্রেট দিয়া আমার নাড়ি ভুড়ি কলজা সব তো এখানো করি লিছে। অত সময় ধরি আমি খাড়াইছি, তুমি তো এই সময় বওয়াত আছলায়, তুমি তো এই সময় মায়া দেখাইতে পারো। আর তুমি মনে হয় খাড়া থাকি আমার, তুমি বইবার জাগা দিতে পারো, আমি অনো বইলাম মনে। তোমারে মায়া করতাম, আর তুমি এক গাছর আগাত উঠিয়া নাচতায়, হ্যাঁ? নাচতায়। অত তো চাও তুমি। গাছ ডরাই, গাছ ডরাই, গাছ এমনু গাছ, ওই যে কইছো না, গাছর ডালো কিলা আমি নাচতাম, তো ফুরাইলে গাছ কাটিলাই। সমস্যা ওই জায়গা। ও বাবা, ও বাবা, তোমার লগে বইয়া মাতবায় না। আমি আসামি নি? আমি কিলা মাততাম? ও হাজুরি, আমি আসামি নি? অপরাধটা কিতা আমার? অপরাধ তো আমার, অপরাধ আমার মা বাপর। কেনে? কারণ তারা আমারে তোমার গেছে বিয়া দিছইন, আর আজকে ই জ্বালা সহ্য আমার করা লাগের। এক কাম করো না কাজলি, অখন তুমি যাওগি। কিতা? তুমি অখন যাইতায় নি? তুমি মুক্ত, মুক্ত অইয়া ডালে ডালে ঘুরবায়। কিতা কইতে চাইলে? কিতা কইতে চাইলে? আমার যদি যাওয়াগি লাগে, তাইলে আজকে তোমারে কইলাম অনে নি, ইনো বইলাম না অনে, ফট করি গেলাম গি অনে বাপর বাড়িত। এক কাম করো, তে তুমি যাইও না, কিন্তু দয়া করি তুমি গাছর কান্দাত যাইবায় না। গাছর কান্দাত গেলে কিন্তু তফুরে গাছ কাটবো, আর তফুরে গাছ কাটলে কিন্তু সমস্যা অইবো, তোমারও সমস্যা অইবো, আমারও সমস্যা অইবো, সবর, দুনিয়ার সবর সমস্যা অইবো। আচ্ছা, তুমি গাছর তলে খালি পড়ি থাকছো কেনে? ই গাছ, গাছ, গাছ করতে করতে তুমি আমার কেনে জ্বালা দিলে? ই গাছর কিতা অত সমস্যা আমারে কও। ও গাছর ডালটা তারা কিলা কাটে? তফুর আলী অত বেবিচারী কিতার লাগি? তার ইনসাফ বিচার আল্লায় কাটা ফালাইছইন নি? ওগু তো তুমি একটা দিন প্রতিবাদ করলে না কেনে? আমার লগে একটা দিন প্রতিবাদ করো, সব সমস্যার সমাধান অই যাইবো। আমার কুনু সমস্যার সমাধানর দরকার নাই। তোমার মাথাত যে ভূত ঢুকছে, ও ভূতটা ফালাই দেও। আর ইটা কিতা ফিনছো? আরে, ইটা কিতা? হ্যাঁ, তোমারে না করছি না, ই গরমর মাঝে তুমি ইলা চাদর দর ফিনতায় না? কেনে ফিন্দো? কেনে ফিন্দো? আল্লাহর দুনিয়ার হকল মানষর কান্দাত গরম লাগে, তোমার কান্দাত গরম লাগে না? তুমি গোসল করো না কেনে? হ্যাঁ, গোসল করো না কেনে? আর ইগু ধও না কেনে? গোসল করছি তো। আজকর পর থাকি আর ইগু ধইবায় না। ইগু ধরবায় না। ছাড়ো। ফাইজলামির সবটা লিমিট থাকা লাগে। ভাই, লিমিট করা চলে অন্যায় অইবো। ইগু তো বুঝি আমি। তুমি যদি বুঝতায়, তাইলে আজকে ই জ্বালা আমার সহ্য করা লাগে না। তুমি জানো না, মানষে কিতা মাতামাতি করে, ঘরর মাঝে অশান্তি, তোমার লাগি অত অশান্তি কেনে? কেনে? দেখো, মানষে মাতছে কিন্তু, তফুর আলী গাছর ডাল কাটছে, করি ফিরি তারাও মাতো মাতিছে। মানে আমি মাতলে অপরাধ অইলে। তফুর আলী গাছর ডাল কাটে, গাছর ডাল কাটিয়া সারা গাছরে একবারে ছাটাই ফালাই দেয়। গাছর কিতা মানুষ মান ইজ্জত নাই? এ তো মাততে পারে না, এ তো অসহায়। তুমি আমি মাততাম পারি, প্রতিবাদ করতাম পারি। গাছ তুমি আমারে শান্তিতে থাকতে দিবায় নি? থাকো। দিবায় নি? অয়, তুমি। হ্যাঁ? অয়। দিবায় নি? আল্লাহর ওয়াস্তে তোমার মুখো লাগাম দিবায়। তুমি গাছ লইয়া আর কুনু শব্দ করবায় না। তফুর আলীর ভূতটা আল্লাহর ওয়াস্তে মাথার থাকি হরাইলাও। তফুর আলী শেষ। আইজ থাকি তফুর আলী মাততাম না। গাছর ডাল কাটলে তার বাপর ক্ষমতা। যাইতাম কই আমি, কও? আমি গেলে কি শান্তি নি তুমি? কও আমি যাইগি? আমি যাইগি? তাইলে আর তোমার লগে চিল্লাচিল্লি করতাম না। না, দিও না। আমার নিজরও কষ্ট লাগে। হয়। আমার নিজরও কষ্ট লাগে তোমার লগে গলা চিল্লাইয়া চিল্লাইয়া মাততে। আমার গলা ভাঙি গেছে অলরেডি। সব মাত আমি মাতমু, একলা আমি মাতমু। তুমি একবারও মাতবায় না। কিতা কিতা মাতবা তুমি কে দিবায়? জোরে জোরে মাতমু। বাপ যদি নাই তুমি তারে কইবায় কান্দাত আইতো না। চিল্লাইতে চিল্লাইতে আমার জান খারাপ করলে, এর বাদেও মানুষটা বুঝে না। আর কোনদিনও বুঝিতো তোমার, হ্যাঁ? আর কোনদিনও বুঝিতো? তুমি কও, তোমার লইয়া আমি কি জ্বালার মাঝে আছি? আমি চিল্লাই নি, জোরে মাতি নি? কোন সময়? কিতা করো? তে যে সময় চিল্লাই মাতি, তুমি কও না, চিল্লাইও না, তুমি চিল্লাই মাতি, আমি চিল্লাই মাততাম না। তুমি হুনো নি আমার কথা? হুনি তো। তুমি হুনো নি? হুনি না। তুমি তো আমার কথা খানটা বুঝো না। আমি কোন ভাষ্যটা বুঝাইতাম চাই, তাও তো বুঝো না। ই বুঝার বয়স তোমার। শার্টটা দাও। বয়স ঠিক অইছে, কিন্তু মাথার মাঝে ব্রেইন অইছে না। শার্ট দিলাম, দিলি। যাও। কোন? বাথরুমো যাও। এই যাও। গোসল করো, যাও। করো। আমি গরম পানি আনিয়া দিলাম, গোসল করবে। আচ্ছা, ঠিক আছে। আর ই চাদর যেন আর তোমারে ফিন্দাত দেখি না আমি, না। ফিনতাম না, ফিনতাম না। মনো থাকে যেন। মনো করমু ই গাছর আগাত আছিল ই চাদ্দর, মনো করি ই চাদ্দর। আবার কেনে গাছর আগাত যাইরায়? কিরাম না তো? হে, তোমারে না করছি না আমি গাছর আগার কথা চিন্তা করতে না? কিন্তু জীবনে চিন্তা করতাম না, চিল্লাইতাম না গাছর। বাথরুমো যাও, আমি গরম পানি আনিয়া দিলাম। আমি গরম পানি আনিয়া দিলাম, তুমি বাথরুমো যাও, গোসল করো। আমি কেনে গোসল করতাম? ই কোন ধরনের মাত মাতো তুমি? সিধা সাদাই না নি? আমি করতাম তো। পানি আনিয়া দিলে, তুমি পানি আনা যাও। তুমি পানি আনি দাও। যাও, বাথরুমো যাও। ওই, যাইরাম। ইনতে কি সুজা বাথরুমো যাইবা? ইনতে কি সুজা বাথরুমো যাইবা? আমি গরম পানি আনতাম। তুমি গরম পানি আনো। মনে থাকে না। মনে থাকে। শয়তানি আমার জাগা নাই না। তোরে তাই ফালাই দিছি ইটা মারি। আমি তো তোরে শরীরো গতরো জড়াইমু, গতরো জড়াইমু। বাথরুম মারিস না, বাথরুম মারিস না। বুঝলি? রূপ সাগরে ঝলক মারিয়া, কি রূপ তুই দেখাইলে মোরে, একবার এসে প্রাণরে বন্ধু দেখা দাও মোরে। প্রাণ বন্ধু রে, একবার এসে প্রাণরে বন্ধু দেখা দাও মোরে। একবার এসে এ, তোরা মিয়া, প্রাণরে বন্ধু খাড়া, খাড়া, খাড়া। দেখা দাও। এ, খাড়া। খাড়া, খাড়া। কই যা? আমি তো একটু বাজারে দিয়ে যাবো না ভাই। বাজারে দিয়ে তুই কেনে যাইতে? মাছ, তরকারি, গুস, মাংস, ওটা আনা লাগবো না নি বা? এখন তো আমি আছি আনার লাগি। আব্বা আছইন, তুই কেনে যাইতে? বাড়ি যা। বাড়ি যা। একবার এসে প্রাণরে বন্ধু। এ, খাড়া, খাড়া। এ, খাড়া মিয়া। খাড়া। তোরে কইলাম বাড়ি যাইতে, তুই দৌড় দিলে কেনে? আমি দৌড় দিছি। দৌড় দিছস না? বিশ্বাস করো, আমি তো বাড়ি যাইতাম। দৌড় দিস। এ, ভাই, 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 আরে, চুপ, চুপ। মারি দিছো কিন্তু, একটা মারি দিছো। আব্বা, এ রে, এ রে, এ রে। তোরে কইলাম বাড়ি যাইতে। যাইরাম তো, যাইরাম তো, ভাই। যা। যা। একবার এসে প্রাণরে বন্ধু দেখা দো মোরে। ও দেখো, তুমি অনো। সারাটা বাড়ি তোমারে তুকাইয়া তুকাইয়া পাইরাম না। এনে আমার মতো খুঁজরা কেনে তুমি, হুনি চাই? সারাদিন দোকানো থাকি। তোমারে সময় দিতাম পারি না। আচ্ছা, তখন সময়টা কিলা দিতে চাই দেখো? ও একটা মাত মাতলায় নি। তে দোকানো যাই কি? আব্বায় দোকানো গেছইন। কই, তোমারে একটু সময় দিয়া যাই, একটু রসের আলাপ করিয়া যাই। আচ্ছা, তা ই আখতা ধরি তোমার তো ঢেউ উঠলো কিতার লাগি? হুনি চাই। আচ্ছা, ও একটা মাত মাতলায় নি, আমি তোমার জামাই না নি? ও আমার আদুগুদু গো, আমি কইছি নি তুমি আমার জামাই না? আচ্ছা, বাদ দাও। আব্বা কই? আব্বা কই মানে? তুমি না কইলায় দোকানো রাখি আইছো। হয়, হয়, হয়। আব্বারে তো দোকানো রাখি আইছি। তোমার কিতা অইছে? উল্টা পাল্টা মাতরায়। কোনটা অইছে? তোমারে সময় দিতে পারি না ঠিক মতো। আচ্ছা, আচ্ছা, রো। ও আব্বা! ও বা, এরা তো পার্ক বানাই দিছে বা ঘরখানটা। ও তো জান। এ ভাই, তোমার অত বেশরম কিতা লাগি? ই দিনো সবে আতো ধরা ধরাটা কিতা রে বা? তোমার মান সম্মান ইজ্জত নাই নি? বাবা, আমার মাথা দাও। তোমার মান সম্মান ইজ্জত নাই নি বা ভাই? তোমার খাইছলত অত খারাপ মানে, অত খারাপ মানে রে। এ পাগল। তোর ভাবির আত ধরলে কিতা সমস্যা নি? তোর ভাবির আত আমি কিতা ধরতাম পারি না? ইয়া ডাকাতি, ও পাকিস্তান রে! তুমি শরমর মাথা খাইছো, তুমি শরমর মাথা খাইছো। আস্তে মাত বে, আস্তে মাত। ছোট ভাই, ছোট ভাই, আস্তে। ইলা মাত নাই, ইলা মাত নাই। তুমিও খারাপ, তুমিও খারাপ। ইলা মাত নাই, কিতা মাত? তুমি তোমার বউর আত ধরো না। ছি, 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 নাউজুবিল্লাহ, নাউজুবিল্লাহ। অত বেশরম, অত বেশরম তুমি। আব্বা, আমি আব্বা। আস্তে, ছোট ভাই, আস্তে, আস্তে। আব্বারে ডাকো না, আব্বা দোকানো। তোমার তো, তোমার আব্বা দোকানো গেছইন। আল্লাহ করে করে রাখছো। ঘরো আইয়া বউর লগে টুকাটুকি লাগাইছো। মান সম্মান মাথা খাইছো রে বাবা, রে বা, তুই রে বা। কিতা? যা, যা, যা। পাগল। ও কাজলি। কাজলি, কাজলি কিতা রে? কিতা অইছে, ভাই? এই, আমি কইতাম। তোমার ভাই ওলা আত ধরছইন। ভাই, দিলে সবে। দেখছান দেখি। তোমার মান সম্মান, তার ইজ্জত আছে নি? তার ইজ্জত আছে নি? তুমি চুপ থাকো। ওটা পারে না, ওটা পারে না। আমি তোমার ছোট ভাই বা। তুমি তো বুঝতায়, আমি ছোট ভাই, তুমি যেটা করবা, আমি ছোট ভাই কিন্তু ওটা শিখবো। এই, ওটা দেবো। চুপ থাকো। আমার মাথা দাও। কাজলি, মুখটা ধরে রাখ তুই। আরে তুমি মুখখানটা বন্ধ করে তুমি বুঝতায়, সুন্দরী বুঝতায়, তুমি সুন্দরী বুঝতায়। তুমি এ পাগল। কিতা? বন্ধ করবে নি তোর পাগলামি? কিতা? কাজলি, তারে বুঝাও দেখি। বল। বুঝাও তারে। আমি তো দেখরাম ভাইসাব, আপনারা কউক্কা, আমি কিতা করতাম? ধরিয়া রাখতাম পারি না। রুমো বারবার কইছি রুম থাকি বার অইতে না, বার অইতে না, তারপরে রুম থাকি বার অইছে। তুমি কিতা লাগি তারার রুমো আইছো? তোমারে না করছিলাম রুম থাকি বার অইতা না। ইগু তার বাপর ঘরর রুম নি? ইগু আমার বাপে কিতা ভাগ করি লিছইন? ভাগ তো করি দিছইন না। তাইন এখন জীবিত আছইন। যেছা যেছা রুমো যাইতে পারে। আচ্ছা। তাইন বাপে কিলা তোমার রুমো যাইন? তোমার লগে মাতইন না নি তারা? আচ্ছা, চুপ থাকো। আও রুমো। আমার কথাটা বুঝো। আমি যদি মিছা মাতি, আল্লায় গজব ফালাইবা আমার উপরে। ভাবি, কেন? কাম করাত আছলায়। ভাবি, বড় ভাই, বড় ভাই অইয়া অউ কামটা তাইন উচিত করছইন, উচিত করছইন। তোমার লজ্জা, অখন শরম পাইয়া কিতা অইবো? অখন ভাবির আত ধরার আগে শরম পাইলায় না কেনে তুমি? তুমি মুখ বন্ধ করো, মুখ বন্ধ করো। আও, আও, রুমো। বাস, আমার আরেকটা কথা কইলাই, একটা কথা কইলাই। কই, অনুমতি দাও। আমার বাপরে আমি কইমু। হ্যাঁ? বাপরে সব কইমু। ইয়াল্লা, শরম হয় না, লজ্জা কিচ্ছু নাই। চুপ। তুমি বাদ। তুমি বাদ। ভাবি ডাকতাম, আর ভাবি ডাকতাম না। বিশেষ আচ্ছা, ডাকা, বরবাদ। তোমার ডাকা লাগতো না। বরবাদ হয়ে গেছে। তোমার ডাকা লাগতো না। এ, ও মা। আমি কিতা করছি? আমি কিতা করছি? জ্বালাইয়া খাই। কিতা অইলো? তুমি উঠলায় কেনে? আমি মাতাইরাম, তুমি কেনে উঠলায়? ইগু তো তুমি বুঝিলিতায়, তোমারে ডরাইয়া। তোমারে ডরা? অয়। তোমারে ডরা? কিতা? তোমারে না করছি আমি আতারে ফাতারে যাইতায় না। তোমারে আমি কইলাম রুমো থাকতায়, তুমি কেনে হি রুমো গেলে? হ্যাঁ? ওই রুমো করছে এটা কিতা? কিতা করছে? জঘন্য অপরাধ। ইগু অপরাধ। ইগু কিন্তু আমি বাপরে কইমু। বাপরে না কও। বাপরে কইমু। এই, তোমার শরম হায়া নাই? তুমি বুঝো না কুনতা? তারা জামাই বউ আতো ধরলে সমস্যা কিতা? সমস্যা কিতা? সমস্যা তো, সমস্যা আছে এর লাগি তো। তাইন আমার বড় ভাই, তাইন আমারে জ্ঞান বুদ্ধি দিতা হিকাইতা, তাইন দিনে সবে ভাবির আতো ধরইন। ইতা বাদ কাম নানি, মাইনষে দেখলে কিতা অইবো? আল্লায় কিতা গুনা দিতা নানি? না, আল্লায় গুনা দিতা না। কেনে? কারণ অইলো গিয়া তারা ইসলামিক মোতাবেক বিয়া করছে, তারা জামাই বউ। অয়, অয়, বিয়া তো করছইন। না, অইতো নায়, বিয়া তো করছইন বাক্কা আগে। বিয়া গেছে গি, বিয়া তো করছইন বাক্কা আগে। তুমি কিতা বুঝো কাজলি? তোমার মাথার জ্ঞান বুদ্ধি আল্লায় তো লুজ কিতা লাগি দিছইন? অউ জিনিস আমি বুঝি না রে গো। লুজ আমার না তোমার? হ্যাঁ? লুজ আমার না তোমার? তুমি কও চাইন, তোমারে না করছি আমি, তুমি ফাতাইরে মাততায় না। কিতা মাত মাতরায় তুমি? আমি মাতিছি না, আমি অবজেকশন দিছি, ভাই, ইগু ঠিক করছো না। দিনে সবে তুমি ভাবির আত কেনে ধরবায়? তোমার ইচ্ছা বিশ্বাস কেন? অখান আমি ভাইরে কইছি। আসলে ভাইর শরম লজ্জা বলতে কিচ্ছু নাই, কাজলি। তোমার শরম লজ্জা বলতে কিচ্ছু নাই। ভাই ঠিক আছে, তোমার নাই। ও। তোমার যদি থাকতো, তো তুমি হি রুমো গেলায় না অনে। তার বাপর খালি রুম নি? ইখান আমার বাপর রুম নানি? ভাবি কিলা আয় তোমার লগে মাতইন? রোশনের লগে মাত মাতইন। তাই কিলা আয়? অউ বেটি কিলা আয়? তুমি নিষেধ দেও না, আমরা রুমো আইতো না। কেনে নিষেধ দিতাম? কেনে নিষেধ দিতাম? তে আমি নিষেধ দিতাম। তুমি নিষেধ দেও কেনে? তুমি রং টাইমে গেছো। ইটা তোমার বুঝা লাগবো। দিনে সব রং টাইমে বলতে পারো। তুমি আমারে কিতা, তুমি কিন্তু ফসাদি মশা বান্ধিলতায় কিন্তু। তাইলে আমি আর ইলা বুঝ দিতে পারতাম না। ইগু হুনো, আমার বাপ দাদা চৌদ্দ গুষ্টিও কুনুদিন বুঝ দিতে পারছে না, আর আমিও তোমারে বুঝ দিতে পারতাম না। ওই। তোমারে ময়না পাখি লাখান বুঝাইয়া কই, তুমি বুঝ মানো না। ওই, তারার রুমো আমি যাইতাম না নি? না। আমি বাপরে জিকাও। আব্বা, তারার রুমো যাইতাম না নি? বাপর বাড়ির মালিক, এখন বাপর মালিক বাপ। বাপরে তুই মানতে অইবো। মা নাই, বাপ। বাপরে তুই বুঝতে অইবো। কুনু জাগাত তুমি ফাড়া ফালাইতে অইলে বাপরে কইতে অইবো। কুনু জাগাত ফাড়া না ফালাইতে অইলে বাপরে কইতে অইবো। ইতা বাপরে কইন না, কিছু জিনিস আছে, শরমর জিনিস দেখিয়া দেখইন না। ও, ইখান ও, বুঝ কুনা। ওই, ওই, ওই। হেরা, ওই, তুমরা বেশরম অইছো রে, কিতা আমরা বেশরম নি বে? ঠিক না? মানে? তারা বেশরম অরি, এই যে আমরা কিতা বেশরম নি? ইগু তো তুমি ঠিক কথা কইছো। তারা কিতা বেশরম করছে? তারা রুমর মাঝে একজন আরজনর লগে মাততে পারে। বিশ্বাস নাই তো। আচ্ছা, আমি আতো ধরছে, এমন কিতা অইছে? ওই। এমন কিতা অইছে আমারে বুঝাও। তুমি কেনে, তুমি আমারে ধরো না? হ্যাঁ? আগে ধরছে, এখন ধরতে পারে। শরম, ইজ্জত। মানষে ইজ্জত কিতা লাগে, কাপড় কিতা লাগে, ইজ্জত। ইজ্জত যদি বাঁচে না, তে দুনিয়াত থাকিয়া কিতা অইতো, মরি যিতায় তুমি। ইজ্জত যদি বাঁচে না, বুঝছো নি? গাছর ডাল কইও কেউ কাটতো না। গাছর ডাল অইলো সব সমস্যার মূল। গাছর ডাল কাটবায়, তোমার আত কাটিলিমু। হ্যাঁ? আমি কাটতাম না। যে গাছর, তফুর আলী গাছর ডাল কাটছে, তোমার আত একটা কাটি পড়ি যাইবো। তুমি মরি যাইবায় এখন। তুমি আত কাটতায় কেনে আমার? হ্যাঁ? তোমার আত কাটার কথা কইরাম না। আর তফুর আলী যদি আঁর গাছর ডাল কাটে, তে তোমার এখান আত কাটিয়া পড়ি যাইবো। ওখানে আমি বলি। দেখো, নিজে তো পাগল, এর লাগি সবরে পাগল বানাইতে চাইরায়। না, ঘুমাইও না। বক বক করো আমার লগে। অশান্তি কুনানোর। রুম থাকি বারইবায় না, না করলাম। অনো থাকবায়। আমি যেন আইয়া অনো পাই। আমার কাম আছে। দরজা খুলিয়া যাইতাম নায়। দরজা লাগাইয়া যাইতাম। সুবহানাল্লাহ, সুবহানাল্লাহ। হবু। পুত, আও তে। ও আব্বা, তুমার ভালার লাগি আমরা চাইরাম তুমারে কয়দিন দূরই কুনুখানো রাখতাম বিয়ারি। ভালা তো, ভালা তো। কিতা কও বেটা? জি। হ্যাঁ, ভালা অইবো। ওই, ভালা অইবো। ও ভাই, ভালা অইবো, ইটা তো আমি কইরাম না, আব্বা। কুনানো রাখতায়? ও পুত। কয়দিন তুমারে পাগলা গারদো নিয়া রাখা লাগবো পুত। পাগলা গারদো? ওই রে পুত। ঘর আছে, ঘর আছে। মেয়ে করতো না তো। না রে পুত, কুনতা না। সমস্যা কিতা? সমস্যা কিতা? আমি বারইতাম চাই, কাজলি তুমরা কি আমার বারইবার দেও না, আব্বা? সমস্যা তো ওই জাগা। অসুবিধা নাই। আব্বা, তানরে যে পাগলা গারদো দিতা, কাজলির তো একটা মত লইতা। তাই কিতা কয় না কয়, তার কাছে তো জানিলাই। আচ্ছা, ডাক দেও কাজলিরে। ডাক দেও। ও। তাইর মত থাকবো। অনো কাজলি আইছে। তান মত, তুমার মত থাকবো না নি? আব্বা, আপনারা কউক্কা চাইন, আইজ পর্যন্ত আপনারারে কুনুদিন আমি অভিযোগ করছি? তাইন আমারে অত সাতাইরা, আমি তো বুঝরাম, তাইন বেবুঝে কররা, বুঝতা যদি, তে তো ইতা করলা না অনে। আর আপনারা তানরে পাগলা গারদ নেওয়ার ডিসিশন নিছইন নি, ইটা কিতা ঠিক অইছে নি আব্বা? আপনারা কউক্কা। কষ্ট তো রে পুত, তুমারও বেশি অর। যা কষ্ট অউক আব্বা, আমি তো মানিয়া নিরাম, আর মানিয়া নিমু। ও আব্বা, কাজলিয়ে কিতা কয়, তাইর কথাটা গুরুত্ব দেওয়া দরকার। যতই অউক, তাইর জামাই তো। তুমি চুপ করো। এই যেতা পাগলামি করের, ইতা কিতা তুমি সাফার করবায় নি? ও পুত, তুমি কও চাই গো মাই, তুমি কিতা চাইরায়? আব্বা, আমার মতামত অইলো, আমি তানরে বাড়ির বাইরে দিতাম নায়। আব্বা, আমার মনে অয় ইটাই ঠিক অইবো। কাজলে যেহেতু চার না, তাইলে বাইরে বাইরে দেওয়ার দরকার নাই। আর ছোট ভাই বাইরে যাউক, ইটাও আমি চাই না। ও আব্বা, দেখউক্কা, আমারও তো ছোট ভাই নাই। আমি তানরে আমার নিজর ভাইর মতো দেখি। তাইন দেওর অইছইন তো কিতা অইছে, আমার তো ভাই। তাইন গেলে গিয়া আমারও ভালা লাগতো নায়, কাজলিরও ভালা লাগতো নায়, আমরা কেউর ভালা লাগতো নায়। তাইন তো বাড়িটারে উজ্জ্বল করিয়া রাখছইন। ই যে শব্দ, ই যে আওয়াজ, ই যে চিল্লাপাল্লা, আমার ভালা লাগে। দয়া করি আব্বা, বাইরে, বাইরে, বাইরে দিবা না। পাগলাখানা বুঝরা নি, পাগল গারদ, পাগলাখানাত গেলে ভাই আরো অসুস্থ অই যিবো। ও আব্বা, ছোট ভাইরে বাড়িত রাখি দেউক্কা। বুঝছি রে পুত, আমারও তো আমার ফুয়ার লাগি জানে কান্দে। আমার ফুয়ারে যদি একবার ঘরো আইয়া পাই না, আমার জানা অই অই যায়, কই গেছে আমার ফুয়া, না জানি কিতা করে। আমিও চাইছলাম না যে আমার ফুয়ারে পাগলা গারদে দেই, কিন্তু আমার বৌমার কষ্টর দেখিয়া আমি বাধ্য অইছি কথা কইতে, নাইলে আমার মুখেদি কথা কুনুদিনও বারাইলো না রে। আমার ছোট ফুয়া, আর মাইনষের তো ছোট ফুয়া সবচেয়ে বেশি মায়ার থাকে। ও মাই, তুমার ডিসিশনও ঠিক গো মাই, হে ঘরো থাকবো আইজ তনি। আমি তারে পাগলা গারদো দিতাম নায়। আও। হ্যাঁ? ঘরো। আব্বা, ভাই, ভাবি। আমরা সব এক লগেউ থাকমু। ভাই। তুমি কুনানো যাইতায় না, আমরার লগেউ থাকবায়। যাও ছোট ভাই, ঘরো যাও। ঘরো যাও।